บูป่าบูดงพี่น้อง ลงทุ่งลงท่า ขึ้นภูขึ้นเขาพี่น้องเอ้ย กราบสวัสดีเด้อพี่น้องผม เบิดสู่ผู้สู่คนพี่น้อง ยินดีต้อนรับเข้าสู่ช่องพ่อเมียหาอยู่หากิน มาเด้อ มาเด้อ มาหาอยู่หากินอีกแล้วพี่น้อง อยู่ป่าอยู่ดงอยู่โคก ทีมงานขึ้นห้วยลงฮ่อง ปีนภูปีนผาพี่น้อง อยู่หม่องใดจุดใดไปได้เบิดพี่น้อง มาวันนี้กับทีมงานพี่น้อง ซุมเพิ่นชวนมาขุดหมิ่นขุดมันพี่น้อง ขุดมัน มันหยังวะเขาเอิ้น ข้อยลืมชื่อละ ข้อยก็บ่เคยขุดพี่น้อง แล้วข้อยก็บ่ฮู้จัก แล้วข้อยก็บ่ฮู้จักเครือมัน บ่ฮู้จักใบมันพี่น้อง ว่าเขาจั่งใดเนาะ มาเบิ่งมื้อนี้ ว่าสิได้นำเขาบ่พี่น้อง ขี่รถมาจอดอยู่นี่พี่น้อง ขี่รถมาจอดไว้อยู่นี่ อันนี้รถไผมีกระของนำพี่น้อง มีทั้งกระของ มีทั้งอีหยังนี่ มีทั้งเป๋ หน้าท่งเนี่ยเขาไถนาฮูดไว้แล้วเขาบ่ได้เฮ็ด ไถนาฮูดไว้เบิดท่งเลยพี่น้อง อันนี้แสดงว่าเขาไถกบไว้ เขาสิเฮ็ดปีหน้าเลยนี่เนาะ เขาไถกบไว้เด้ เขาสิเฮ็ดปีหน้า คือวิวงามคักแท้ ไป ไผฮู้จักเครือมันบอกหน่อยเด้อ เครือมันก็เหมือนฉันนี่แหละ มันตลอด มันตรงไหน เอ้า เสียมนี่ มันหรือบ่มัน เมื่อคืนนี้ยังบ่มันบ่ บ่ ยัง อีหยัง พี่น้อง น้ำมันซอมันถัง ห้วยข้อพี่น้อง ห้วยข้อ จำได้บ่พี่น้อง ที่เฮามาหา ปีที่แล้วที่เฮามาหาหน่อไม้ มาหาหยังกันนะพี่น้อง ห้วยนั่นแหละ หม่องเก่าหม่องเดิมพี่น้อง เรามาครั้งที่สอง อันนี้นะเครือต้นมา ฉันว่าน้ำบ่หลาย ฉันว่าสิแอบข้ามอยู่ นี่เพิ่น โอ้ย หนทางเขาได้นี่เนาะนี่ สวัสดีจ้า มันคือเป็นเฮียวนะเนี่ย เครือต้นมานะ ไปหาเครือใหญ่ๆ พุ้น เอาเครือต้นมา เครือต้นมาเนาะ เจ๊นี่มาข้าวจี้กินไหมนี่ กำลังสุกนี่กินได้ไหมนี่ เครือต้นมานี่นะ เครือต้นมาบ่แม่นบ่น้ำ บ่สุกค่ะ เครือต้นมาหรือเครือมัน มัน เฮ็ดนี่เขาต้องขุดแล้วนี่ ใบมันน่ะบ่ แย่แย่ ใส่ละเครือมัน ขุดให้เบิ่งแหน่ เครือมัน ขุดให้เบิ่งแหน่ติล่ะ ว่าสิเอาเครือนี้ เอา โอ้ มันเป็นจั่งซี่บ่ อ่ะ กินได้เฉยเนาะ แปลก ข้อยบ่เคยขุดจักเทื่อได้ นอกจากมันเทียน แล้วข้อยบ่ฮู้จักมันแบบนี้คือเขาพี่น้อง ข้อยก็บ่เคยกินนำ ข้อยบ่เคยขุด อันนี้อันบ่ เขาต้องเฮ็ดแห้วใส่ เพราะว่ามันสิเป็นนกเป็นอะไรมากินแล้วมันสิถืก ส่วนมากเขาเห็นเขาเฮ็ดแห้วใส่ เขาเอิ้นหมากหยังนะ ลำอีขมุกน่ะนะ อันนี้น่ะนะ เป็นตาปลาหลายแท้ เป็นตาปลาหลายแท้ เบิ่งนะพี่น้อง มีเบ็ดเขานำ ก็ใส่เบ็ดไว้ แม่นอยู่ มันเครือเก่าแม่นบ่ เขาน้ำติ่งบ่ นี่น้อยตัวขี่ยีมานะ เห็นบ่นี่นะ มันแม่นบ่ กำเห็บหมา ไปหาเครือใหญ่ๆ อ่ะ สบายดีนะ นิสัยกูบ่เป็น เฮ้ย ซ้ำแล้ว ไข่ ไข่ ตุ้ย นี่ จะขุดมาได้ คันบ่เห็นเสื้อซ้ำแขนน่ะสิบ่กลน มันเป็นเครือเก่ามันนะ เครือที่เขาถมไว้จังซี้ มันก็มีแต่หัวนี่เนาะ มันต้องหาเครือใหญ่ๆ หัวใหญ่ ๆ ส่ำหัวนม ใส่เนี่ยใส่หั่นน่ะ คือแต่เครือมันอันเนี้ย โอ้ย มันคือน้ำเหี่ยวมันเลย ได้สองหู หัวใหญ่บ่ ครับผม เครือน้อย เขาก็หาขุดคือกันว่าได้มีแต่เฮา เครือใหญ่ สิได้หัวใหญ่ เขาหาขุดเบิดแล้ว ส่ำนุ โอ้ย บ่ได้กิน โอ้ย แต่หัวเก่ามัน เนี่ยไปขุดมองมันแด้ หาเครือใหม่ไป ไป นี่ แนวนี้ก็เอาบ่ มันหัวน้อยโพด เขาขุดเอาแล้วอันใหญ่ แต่หม่องเขาขุดเต็มทีบอยู่ บ่ได้แม่น สายใบมันบ่ได้มีใบ นี่น่ะ ก็แม่นนั่นแหละพุ่นน่ะ ขุดมื้อเช้านี่อันนี้นะ โอ้ย แม่นอยู่ 100 คน 1,000 คน ทั้งคนหาขาย ทั้งคนหากิน ส่วนมากก็สิหาขาย โลละ 40 80 บาท นั่นไง มันก็จักสิเหลือหลอหยัง ใส่นะ เอามาดิ สิซื้อได้ไข่กว่าคะแนนนี้นะ มันบ่แม่น บ่ได้ มันทางไม่ไล่ ไม่หลุดแบบน้ำเชื่อซ้ำอีกแกง คนเข้า 100 วันหนึ่ง 100 คน 1,000 คน ให้ได้อาดหัว เป็นแต่มื้อ บ่ได้กินนำเขาดอก อาหารขุดเอาแต่ได้หม่องเดียวพุ้น เบิ่งแหน่เฮ้ย เพิ่นเจือน เพิ่นเจือนแคมนั่นลงนั่น มีแต่หัวใหญ่ๆ พุ้น เพิ่นได้มีแต่หัวใหญ่ๆ เขาขุดเขาบ่ได้น้ำติ้ง แม่นบ่ เขาต้องน้ำติ้งมันได้ บ่ เด็ดเทื่อนี่เด็ดจ้ะ เขาขุดเบิ่งแต่ในเงามันนั่นเขา แน่ โลหนึ่งแหละ โอ้ย สมัครอะไรห้าม นี่ บ่ชอบ มันมีแต่หัวน้อยๆนะ เนี่ยมันคือหัวมันใหญ่ มันคือหัวน้อยแท้ ขุดจังซั่นบ่ นี่ก็น้ำติ้งมันนี่ดิ โอ้ มันไปตามติ่งเนาะ เฮ้ย เขาสิเฮ็ดคอนเทนต์จริงเหรอ กับบ้าน เอาโลดแหละ โดดลงโลด เอาบ่ลงไปลาดแน่เด้อ เพราะว่าสิไปนอนในคอนเสิร์ตหลายกัน เออ หามึง ขุด ขุด ผู้ขุดเป็นนั่น มีแต่หน่วยน้อยๆ โอ้ย มดลิ้นตอด เจ็บดิ ใส่ ข้อยสิเอาขุดหัวซ้ำคลายห้ำตลอดนี่ ไปนา เดี๋ยวก็ โอ้ย ยังเติบโอ้ ใช่ สิได้เห็นหัวใหญ่มัน โอ้ย หัวใหญ่อีหลี ปี๊ด โอ้ อันนี้นะ ส่ำหัวนุ่มนั่นแหละ ใหญ่สุดแล้ว ยังแล้วคือชุดกว่านี้แล้ว น้ำได้ น้ำติ่งมันได้ ใส่ติ่งมันน่ะ ตัวใหญ่นะ ครั้งแรกบ่เว้ย ครั้งแรกบ่ มันซีวีเลยแล้ว เบิ่งเฮ้ย สิลงเบิ่งนำละ ไปเด้อ ใช้อันน้ ำจริงมันคือมาก แล้วตุ้ยไปทางใดล่ะ บ่ คือไปไกลให้ ไปไกลใด เออ ยังบ่ทันละได้จักหัวอยู่ ติ่งใหญ่ๆนะ จะเอากี่หัว เอาคอนเทนต์ให้แน่นะ คนอ้วนตุ้ยหนุยน่ะ คนอ้วนตุ้ยหนุยน่ะ เออ มันทางป่า น้องสิตกเลย นิสัยติ น้องมื่น แม่นบ่ติ่งมันน่ะ แม่นเลย มันคือบ่สิ้นสุดจะเทื่อซะ ให้บ่าวเอื้อพูนขุดนะ นำไปเอ้ย นำไป นำไปอย่างไรก็บ่เห็นหัวจักหัว มันไปอยู่ในไสซะ อุ้ย ข้อยสิตก หัวดังๆดู หัวประหยัด หัวหลาย สุดแล้ว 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 นี่ลงเลยนี่ ลงเลยนี่ โอ้ ทำบ่ว่านี่แหละ บ่มีจักหัว อย่ายุเบิ่ง จึ๊บ จึ๊บ ไปงุ้มปลาพู้น เอา อย่าบอกว่าสับแล้วนะ เขา ขาวๆ นั่นแม่นอยู่ แม่นหรือบ่แม่น บ่แม่น มันกระติ่งเนี่ยน่ะ มันกระติ่ง โอ้ย รถเทกูน้ำอยู่นี่ กูก็เมื่อยแต่ว่า มันลงไปเป็นทีละบ่เอ้ย มันสิแตก นี่ ลงเลย นี่ ติ่งลงเลย เห็นบ่ หัวอยู่ นี่บ่เอื้อ โอ้ย อันนี้ โอ้ย กูน้ำมาน่ะได้ซ้ำนี้ เจ้าบ่ขึ้นหัวเอ้ย เจ้าบ่ขึ้นหัว ซ้ำนุ่มแมว ซ้ำนุ่มแมว ซ้ำจะซ้ำเฮ้ย โอ้ย แล้วมีติ่งเดียวบ่ บ่เดียว มึงแน่พี่น้อง หัวมัน อยากหัวเด้ เบิ่ง เครือใหญ่กับหัวใหญ่ บ่เป็นหัว ว้าว อิหยัง ซ้ำๆ อยู่นี่ เบิ่ง เบิ่ง พอแล้ว แม่นบ่ เอากูนะแม่ เฮ้ย ข้าจะตื่นตกใจ คนมันสิตก เกือบไม่ตกเอาไว้ ใส่ใหญ่ส่ำใด เจ้าเขาจะเอาให้เบิ่งให้ทารุ่น ตัวนี้ก็บ่แม่นบ่นี่ โอ้ย เจ็บใส่เลย เอื้อบ่แม่นบ่นี่ บ่แม่น บ่ได้ใบมันบ่แม่นเลยนะ บ่เอื้อต้องไปขุดลัดทางพุ้น บ่ เขาสิถ่ายจอบเบิ่งนำเอื้อยซีนี่ อ้าว สีดูหัวใหญ่ พี่น้อง จะเกิดเป็นกระเทย 40 เห็นบ่ เจ้าหมานละโวด เจ้าว่า เห็นบ่นะ อุ้ย เฮ้ย ใหญ่ใหญ่เฮ้ย แม่นบ่ ตื่นเต้นเด้ คันซั่นก็ถิ่มละหัวน้อยนะ มาหาเว้าเด้อ เดี๋ยวพอกิน นี่ ก็ได้ใหญ่มา ได้หัวใหญ่แล้วพี่น้อง ได้หัวใหญ่ โอ้ย หัวงามนำเนาะ ซ้ำหำหมักเสี่ยงเหมียง น้ำ เกิดซ้ำหำเจ้า ไปซีได้แล้วเฮ้ย มันมีจักติ่งอีก มี เฮ้ย เนาะ ขนาดซ้ ำ งามเนาะ หัวงามเลย มันขาวนำ กระเสี่ยงกระชีวิตกับเป็นตกหัวอยู่ อันนี้นะ ในเบิ่งนี่ นั่นๆ มันสิไปอยู่ หัวใหญ่บ่ มันก็เห็นติ่งมัน บ่ทันได้เห็นหัว โอ้ มันเป็นติ่งยาวๆ จังซี่เนาะ มาเบิ่งแหน่ หัวโลงกะดออ มีแต่หัวส่ำบิ๊กแข้ง บิ๊กแข้ง โอ๊ย ซับบ่ แม่นอยู่ มันสองติ่งเหรอ เออ สองติ่งก็ค่ะ มันลงหัวกับสองหัวเฮ้ย บ่แม่น ข้อยก็ย่านพลาด แต่เขาว่าสิมาขุดน้ำได้ดินะ ไปให้เพิ่นขุดซะ มันคือดินเหนียว มันก็คืออันนั้นเนาะ ตะข้อมองงามๆ แห้งเอ้ย เอ้ย มาพี่ มากินเห็ดไข่พี่ นี่แต่เก่านะ เอาในอุ้มตัวนี้ โอ้ย หัวน้อย สิข้ามไปบ่ มันข้ามบ่ได้เด้อ มันคือบ่เป็นหัว คือหัวน้อยแท้ ก่อนเอาในอุ้มตัวนี้เป็นตุนเครื่องกระต้า มีแต่หัวน้อยๆ เอามันยังข้ามบ่ได้ เฮ็ดเป็นเด้อ เฮาว่าซั่วบ่ถืกติ่งใหญ่มัน เอ้ย ซั่วบ่ถืกหัวใหญ่มัน มันต้องเจือนลงพุ้น มันต้องเอาจกพุ้นมา เอา น้ำเบิ่ง เอา พอหัวใหญ่จังบอกน้องเด้อ โอ้ อุย โตโต อ้างเลยเด้อ ที่บ้านก็ตกแล้วล่ะค่ะ อันนี้หัวน้อยเฮ้ย ขุดจนตัวแตก อันหัวใหญ่ หัวมัน อันพ่อหมองมันลีน่ะก็สิ คือเจ้าได้นี่แหละ ข่อยอยากหัว หัวมัน ใส่เลย เออ ไปเรื่อยๆ กับน้ำไปเรื่อยๆ ทางหน้าบ่มีเครือมันดอกพี่ เครือใหญ่ๆ คือไอ้ซีนี่จังได้ห้วยลง โอ้ย เอื้อมันคือไปเรื่อยๆ ซะ บ่เอื้อต้องไปขุดลัดทางพุ้น จะเอาไปขุดลัดทาง มันมีติ่งเดียวเด้ ว่าสิกดลัดก็ได้ โอ้ คือไอ้ซีซะ ไปทางนี้ก็ได้ สิไปทางเนอะ โอ้ย มีตัวมันอยู่ที่นี่ ชิเลอร์โหใหญ่นะ นี่เด้ ท่อบิ๊กแข้งพุ้น โอ้ย เอื้อมันไปเรื่อยๆ กูเซ็ต มันคุ้มอยู่บ่ กิ้งลงโลด เจ้าจะเคยกิ้งลงบ่เฮ้ย ยังได้ภาพช็อต ได้คอนเทนต์บ่ พูดมันแซงตกกล้วย อุ้ย นางงามก้นจ้ำม่ำ นางอาจล้ม เปียก นางตกห้วย นางตกห้วย ใส่ หัวใหญ่บ่ มันกินปลาพี่น้อง นี่วันนี้เขาขึ้นกล่องๆ ดิ เมื่อคืนนี้เขาใส่จีบในไลน์ขนาดนี้ ส่ำหาเขียดทรายล่ะพี่น้อง ส่ำขุดอึ่ง น้ำติ่ง น้ำติ่งมัน เขาว่ามันอยู่ตามติ่ง มันเบิดแล้วแหละ สุดแล้วแหละ แม่นบ่ โอ้ย หัวใหญ่ หัวใหญ่อีกแล้ว แต่หัวงามๆ แต่ว่าหัวมันน้อย พอได้กินเยอะสั่น นี่จ้ะ เออ ลงสำเร็จ โอ้ มันต้องน้ำเครือมันน่ะนะพี่น้อง น้ำเครือ น้ำติ่งมัน มันน่าจะใส่อันนี้ เออ ไปเถอะ ขึ้นไปเอา ใส่ๆ แม่นโลด แม่นละ เบอร์ 4 อะ แม่นละ เออ แม่นติ เออ แม่นละ เบอร์ 4 กะ มาอัตคัดให้ลงขุด กะสั่นก็เอาแต่ได้นี่ก็พอกินล่ะ นั่นแหละ ข้อยอยากลงแล้วก็บ่มีผู้จับกล้องให้ เห็นบ่ เจ้าก็ไปขุด จักให้บ่าวน้ำมาจับ มันบ่ยอมเด้อ มันอยากขุด เด้ เครือน่ะ ตัวน้ำๆ นั่นเด้ เฮ้ย เห็นแต่ใบมัน เห็นบ่นะ นี่ โอ้ย เครือนี่ เออ นั่นๆๆ เครือมัน สิเอาตัวนี้ก่อน ใบมัน หัวใหญ่บ่ กะ นี่เด้ นี่มันได้ นี่ตัวนี้นะ หันได้อีกซอก อู้ มันนั่นน่ะ มันบ่ทันเป็นหัวอันนั้นซ้ำ นี่เด้ หัวใหญ่ โอ้ บ่ มันคือหลายแท้ หยัง เอาอีกแล้ว คนบ่เป็นนะ มาเฮ้ย ขอสิก้นเฮ้ย ให้บ่าวเอื้อไปก้น แล้วก้นเป็น แล้วก้นงาม ข้อยอยากลงเด้อ เบิ่ง ข้อยสิลงเบิ่ง พู้นเจ้าตะสไลด์ลงทางพู้น ในซองแม่นางนะ ข้ามห้วยบ่ บ่หนา สิข้ามได้บ่บักเลิก อุ้ย หัวใหญ่ โอ้ โอ้ ไม่ใช่เฮ้ย นี่ดิ นี่ เออ สิแล้ว นี่มันต้องได้หัวแนวนี้ นั่น ขึ้น เดี๋ยว เฮ้ย อย่าเพิ่ง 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 ให้เขาลงเพิ่ง กระซิบชัด ชัด ชัด ชัดยินได้ เจ้ากะหักออกดีกว่า ดินทรายเนาะ ดินทรายแล้วมันหัวใหญ่บ่ มันขุดง่าย มันขุดง่าย มันเป็นหัว ก็แล้วแต่หม่องดอกว่าเฮ้ย บางหม่องก็ หลายแล้วมี เครือใหญ่นั่น บ่ได้อยู่ในเหง้าเด้อเอ้ย นี่มัน โอ้ อันน่ะบ่ติ่งมัน อันนี้คือติ่งมัน เพิ่นว่า เบิดแล้ว อยากลงลุ่ม อย่าเพิ่ง เอ้ยสิ ข้อยสิทับเจ้า เอ้ยสิ เอา ได้ใหญ่อยู่เด้อ เฮ้ย บุ เดี๋ยว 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 โอ้ย ใหญ่แฮงอีหลี ปี๊ด หัวใหญ่แฮงอีหลี ใช่ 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 นี่ มันแซง นี่พี่น้อง พอแล้ว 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 วันนั้นเราจะเพิ่นอยากพากันเมือ ยิ้มหวานๆ ยิ้มหวานๆ มื้อนี้คือติ่งมันหล่นหลายหนึ่ง ข่อยซับนี่เบิ่ง ข่อยสิสวดเบิ่งก่อน นี่ใส่กระตาปะ คือบ่เอา กระตา ให้มันลงอยู่ เออ น้ำมา ลงอยู่ มีกูติ่ง อันนั้นบ่ติ่งมันนะ พูน นี่ แต่ก่อนอื่นเราขอยันต้องคุยเดี๋ยวนี้ ลงแล้ว ด้านเสียบวัดหูเจ้าของ อันนี้ขุดเท่านั้น ขุดว่าสันงัดเท่านั้น ทั้งดุม ลง มันลงบ่ เบิดแล้ว เบิดแล้ว สุดแล้ว ไป ของหลายติ่งอยู่ นี่ติ่งกับติ่ง นี่ใส่เอ้ย เขาว่าสิพังอีก ว่าหันเดี๋ยวบ่แม่นบ่นะ ติ่ง เป็นหัว ดัก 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 บ่เป็นเลยนี่ บู๊ย เครือบักใหญ่เบิ่งแน่นะ เครือบักใหญ่แต่มันบ่เป็นหัว นี่นะ ข่อยจะมาทางนี่นะ มันหากระทางบ่ได้เลย เครือมันเต็มเลย อู้ย บ่าวเอื้อหัวใหญ่ ใช่ อุ้ย ใหญ่แฮงนี่ แฮงบ่ อันนี้กันได้นี่ก็ซ้ำกันนั่นแหละ โอ้ย ซับ โอ้ย ซับน้ำ อุ้ย อยู่ทางในก็แม่นได้น่ะ อันนี้ก็แม่นบ่ แม่น บ่ แม่นเอ้ย แม่น เอ้ย โต้ย เบิ่งแน่ เอาชี้เอาหัวลงนี่ นั่น สองหัวเรียงกัน มันแล้ว โอ้ แต่เฮาซับ โอ้ เสียดายเด้เฮาซับ มันแซง มันแซง เห็นแต่ทางไทยเพิ่นขุด มื้อนี้กับทางลาวก็ขุดคือกันเด้อเจ้า นี่ อีพ่ออีแม่ ซุมเจ้าลุ้นนำข่อยบ่ เนี่ยพี่น้องสองหัวเรียงกัน เจ้าจะงัดนั่นเอ้ย มันสิขาด มันสิแตก เออ เอาอันนั้น อีกหัวหนึ่ง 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 นี่ ตึกแซมนี่ มันจะมีใหญ่ อีห้ามมึงบ่ได้ผู้ หัวพี่เฮ้ย หัวอีพ่ออีแม่มันอยู่พี่ อยู่หัวนี่ เฮาก็ซับเฮ้ย คือหัวใหญ่แท้ แม่นอันนี้ อันนี้หัว โอ้ย หัวละโลก็ได้ดีนะ โอ้ย เอาดิ มันยาว ได้สัก 10 หัวเด้เนาะ ซ้ำนี่ โอ้ คือใหญ่แท้ นี่สิกะขุดเป็ด มืดเลย ม่วนแล้ว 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 เป็นจั่งใด๋บาดนี้ ม่วนแล้วบ่ บ่าวน้ำ ยังบ่ เบิ่งแน่บ่าวน้ำ หัวใหญ่แฮง เออ เออ พูนพี่น้อง ให้มึงพี่ยังมาพี่ ครั้งแรก แม่น แม่น เงาเดียวเลย โอ้ย โอ้ย ขุดมันจนตกห้วย เจ้ามาเกิดยังอยู่ในตะพังอยู่ได้เนาะ มาเกิดในตะพัง โอ้ย โทษ ให้เกิดในตะพังแล้วมันจะเกลื่อนเอาโลด เอา มันบ่มีหูเธอ ใช่ ยังมีอยู่ นี่ ยังมีอยู่ นี่บ่ เน่าเหรอ เบิดบ่ เบิดแล้วตัวนั้น มีแต่ติ่ง มีแต่น้ำติ่งบัดนี้นะ เพิ่นๆ น่ะติ่งน่ะก็ใหญ่คือกัน ใหญ่นะ มันอันนี้ติ่งมันหลายเนาะ มันไปตามติ่งเลยเฮ้ย โอ้ย ไม่ได้หูใหญ่คือหูไอ้สี แต่ก็บ่ได้คือใหญ่คือลาวเลย อยู่บ้านเจ้ามันสิบ่หัวส่ำบิ๊กแข้งผู้บ่บ่าวน้ำ หัวใหญ่คือกันนี่แหละ อ่อน อ่ะ มีอันนี้ ยังอย่าพึ่ง สะออนพี่น้อง ทั้งผูกกระถางก็ต้อง นางอาบมันอยู่ใส่บ่ ไปกับแม่ กว่าสิได้กิน นี่ก็สิขุด กว่าสิได้กินบ่แม่นเรื่องง่ายๆ อยู่แคมห้วยพี่น้อง หมุนอยู่แถวแคมห้วย แถวแคมอุ่มนี่ มันนี่มันมักสิอยู่อุ่ม มันมักอยู่ตามอุ่มมัน นี่เด้บ่าวน้ำ บ่แม่นบ่นี่ มันแม่นคือน้อยไปแล้วเฮ้ย เธอน้อยก็โหน้อย โหน้อย โหน้อยก็ โหน้อยเลิกอันนี้นะ กว่าสิได้ กว่าสิได้แต่ละหัวซุมเจ้าเบิ่ง บ่แม่นเรื่องง่ายๆ ซั่นเขาสิขายกิโลละ 80 บ่ กิโลละ 80 บาท หัวใหญ่ก็ราคาหนึ่ง หัวน้อยก็ราคาหนึ่งพี่น้อง คนขุดหลายหลายช่วงนี้ คือพวกซุมแม่เสี่ยวอำมาลา ซุมสาววัน สาวลอย เพิ่นไปขุดทางบ้านบ่าวอ้อยพู้นพี่น้อง เพิ่นไปขุดทางน่ะ หลายเพิ่นว่า หลายมันนะ ทางบ้านแม่เสี่ยวพรหล้าจั่งซั้นนะพี่น้อง มันแซ่บ มันแซ่บ ซุมเพิ่นว่ามันแซ่บ มันแซ่บ ข้อยก็ครั้งแรกนี่แหละที่ได้มาหาขุด เอา เจ้าว่าบ้านเจ้ามีก็มาลองเบิ่ง ก็มี ถ้ามันแบบ เดี๋ยวสิพานาง เดี๋ยวสิไปหาขุดกับนางก่อนนะ เมื่อ อันนี้คือครั้งแรก ครั้งแรกของเจสซี่ เฮ้ย เจ้าจำเครือมันไว้เด้อ คล้ายๆคือเครือต้นไม้นั่นเฮ้ย เดี๋ยวข้อยก็จำละเฮ้ย เบิ่งเอาสิ มันสิเอาตัวนี้ออก มีได้อยู่ทางบ้านนั่นหลาย โอ้ย โอ้ย ไปแล้ว แล้วก็ทางบ้านข้อยบ่มีไผเคยขุด บ่มีไผเคยกิน เขากินบ่เป็นซ้ำ ตายแล้ว เขาบ่ฮู้จัก แล้วก็บ่เคยเห็นคนขายนำ โอ้ย เพิ่น อย่าตัดเด้อเครือหมู่ตัวนี้ หมู่ตัดเลยเด้ โอ้ มันสิไว้จ้อง ห้วยหมู่ก็มันคาเครือตัวนี้พอดี มาเด้อ มันเอ้ย ซุมเจ้าหา เด้อ ซุมเจ้าหาขุดมัน หรือซุมเจ้าหาขัวอึ่ง หรือหาขัวอิหยังนั่น ขัวกบ หากบหรือหาอึ่ง หรือหาเขียดทราย เจ้าคือเลิกแค่นาง อันนี้สองเครือ โอ้ย ฉันน้ำมันไปคือไม่ได้จักเทื่ออ่ะ มันนี่นะ แล้วก็น้ำไปนะ ก็บ่ได้แล้ว ก็ไปเครือไม้เฮ้ย ทางนั้นมันมีทางลงอยู่ โอ้ นี่น้อย นี่ค่อยนะ ก็นั่งติ้งมันนะ นี่เด้อเว้ย ดินทราย ไข่นี่ ลูกไข่หยัง อุ้ย ก็ใหญ่กว่าไข่อันนั้นอยู่ดอก หัวขาวๆ จ้า มันไปทางใดบ้าน ผู้ ฮะ ใหญ่บ่ ใหญ่บ่ แทงตาข่อยซะ แทงตาข่อยซะ ข่อยน่ะอยากตกเลย ใหญ่บ่ ใส่ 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 โอ้ โอ้ ใส่ โอ้ย จะแม่นลำบากพี่น้อง กว่าสิได้แต่ละหัว มันต้อง ขุดมันเทียนว่ายากละ ขุดอันนี้เฮ็ดก็ยากเด้อ เห็นบ่ บ่เด้อ มันเทียนบ่ได้ยากเด้ มันเทียนยังว่ามันบ่ได้อยู่แบบ ว้าว ใส่ นี่ ว่าแต่หัวใหญ่ หัวใหญ่อยู่ใด ม่วนอยู่เด้ เป๋ ๆ เฮ้ย โอ้ย ส่ำนุ่มแมว ส่ำนุ่มหมาที่มันกัดกันมื้อเช้านะ เอิ้นเฮาสิหายหัวแล้วมากลนปลาเรา อย่างอื่น มันหน่อยใจ มันหน่อยใจผัว มันบ่ได้ปิ๊กบ่ มันคือได้หัวบ่ใหญ่วะ โห อย่างนี้ก็ถือยาดองมาให้มันก็ดี ดองไว้อยู่ ชวนมันไปขายดิ่งบ่มื้อแลง ขายหยังเกาะ ขายดิ่ง เปิดร้านนั่งดิ่ง โอ้ย ยากลำบากพี่น้องเอ้ย กว่าสิได้กิน คันว่าซื้อเขากะถือว่าแพงเติบอยู่อะ เพราะว่ามันก็หายากเนาะพี่น้อง กว่ามันสิได้แต่ละหัว คือจั่งซี้แหละ กว่าสิได้แต่ละหัวแต่ละเงา ดีแต่ว่ามันอันนี้มันบ่คือมันเทียน มันเทียนยังว่ามันยาวไปหัวเดียวนะพี่น้อง แต่มันอันนี้มันเครือหนึ่งมันสิได้หลายหัว มันไปตามติ่งมันนะพี่น้อง ถ้าโชคดีไปเจอแบบว่าเครือแบบ คันสิเว้าก็ยังสมบูรณ์นะเนาะ เอ้า สมบูรณ์แล้วก็หัวมันก็สิหลายนะพี่น้อง เครือหนึ่งมันก็ได้เป็น 10 หัวอยู่ หัวน้อยหัวใหญ่ล่ะพี่น้อง ซับเลย นะ ไปเลย โอ้ย ไปเบิ่ง เห็นซับ แล้วก็ฝากดูฝากชมหน่อยเด้อพี่น้อง ฝากกดไลค์กดแชร์ ฝากกดติดตามให้แหน่พี่น้องเอ้ย ข้อยก็สิเก็บภาพบรรยากาศขุดมันไว้ส่ำนี้ล่ะพี่น้อง ติดตามคลิปหน้ากันแล้วกันเนาะพี่น้องเนาะ บางทีก็จบครับ แล้วก็ที่ไว้เด้อ ครับแล้ว ยังมีอยู่ น้อยนะ มันสับ ครั้งแรกที่ได้มานำหมู่พี่น้อง แล้วก็ครั้งแรกที่ได้ขุด ครั้งแรกที่ได้เห็น มันซ้อนกัน อันนี้ซ้อนกับที่ไทย ไปแล้วพี่น้อง สวัสดีครับผม อะไรใครยอ ยังกะโพด มันยังไปเรื่อยๆอยู่ พูด เลย